우리 집 피자 이거 어때? 피자 먹어? 피자 맛있어. 앉아. 소시지 아예 안 해? 소시지 안 해. 나 오늘 꼭 내릴게. 다들 입맛이 어떻게 된 거야? 근데 에그타르트는 잘 나가지. 근데 요즘 에그타르트 안 하고 파이 하잖아. 그래서 잘 되면 되게 커지잖아. 평일에는 뭐가 잘 되면 딱히 그렇게 말하게. 에그타르트는 주말만 하는 거 아니야? 그치, 주말만 했었는데 요즘 주말도 예전만큼의 반동이 나. 그래서? 많이 빵을 못해. 파이처럼 내일 먹으니까.
뭐 하세요? 잘 섞었습니다. 맛있겠다. 먹어보겠습니다. 네.